세레마 병아리들 보세요. 꽁치도 나오고 엄청 귀여워졌어요. 지금 모이들도 열심히 잘 먹어요. 이거는 이제 백봉오 골개고요. 이 녀석은 이제 세레마 병아리예요. 보세요. 제가 혹시나 해서 모이그릇 물그릇을 하나씩 더 넣어 놨거든요. 근데 지금 모이통에 올라가서도 이제 잘 먹긴 해요. 저 녀석도 이제 먹고 있죠. 열심히. 털도 엄청 많이 났답니다. 발로 타타타타 하기도 하고. 제가 이제 난로를 아침에 조금 틀어주거든요. 좀 틀어주고, 그 다음에 횟대에도 상당히 잘들 올라가고, 백봉은 엄청 많이 컸어요. 엄청 많이 컸답니다. 낮에는 그냥 이렇게 안에서는 살짝 열어 놓으셔도 돼요. 한 20도면 돼요. 온도가 20도면 이제 잘들 지내고 있는 듯 합니다. 꽁지도 컸어요. 이게 3장이에요. 밑에 비닐을 깔아서 제가 지금 키우고 있는 겁니다. 꽁지도 크고, 지금 3장이에요. 엄청 귀여워요. 보시면, 보세요. 엄청 귀엽죠? 백봉도 많이 크고, 요 녀석도 세레마. 보세요. 꽁지도 크고, 지금 털도 상당히 많이 났죠. 아이고, 귀여워라. 아이고, 귀여워. 아이고, 귀여워. 아이고, 귀여워. 아이고, 귀여워. 엄청 귀여워요. 잘들 놀고 있답니다. 아이고, 귀여워. 요 녀석이 수컷인 듯 하기도 하고, 아무튼 둘 중에 한 마리 수컷이면 좋겠네요. 암수인 듯 해요, 제가 볼 때. 네, 잘들 지내고 있답니다. 보는 것만으로 귀엽답니다. 상당히 생각보다 상당히 귀여워요. 확실히 백봉이 훨씬 많이 커졌죠? 이 녀석이 좀 작아지고 올랐어요. 나왔어요. 보세요. 등에 털도 많이 진해졌죠? 세레마랍니다. 등에 털도 많이 진해지고, 저 녀석은 색상이 약간 틀리죠? 흐린색. 아이고, 귀여워라. 꽁지도 샀어요. 성격도 좋아요. 성격들도 아주 좋답니다. 요건 이제 털이 다른 백봉오 골개예요. 얘네들하고 같이 알이 와서 제가 부화기에 넣었던 거예요. 녀석은 이제 혈이 다른 백봉오 골개. 얘는 이제 세레마 수컷 같아요. 아마 수컷 같기도 합니다. 아주 작아요. 엄청 작습니다. 혼자 섰죠. 아주 귀엽다. 이 녀석도 아주 좋아요. 털이 약간 틀리죠. 베이지 톤인데 이 녀석도 아주 귀엽답니다. 아이고, 안녕하세요. 뭐가 궁금해서 나왔어? 뭐가 이제 궁금해서 나온 거야. 또 크는 모습을 보여드리도록 하겠습니다. 세레마는 생각보다 엄청 활발해요. 성격이. 백봉은 생각보다 성격이 아주 순하답니다. 순해요. 엄청 순한 편에 속하죠. 그러니까 잘하면 이제 수컷을 빼고 백봉은 엄청 순해요. 그리고 털도 아주 예쁘고. 아무튼 세레마랑 백봉이 잘 크면 또 찍어서 보여드리도록 하겠습니다. 감사합니다. 네, 들어가세요. 아이고, 어쩌려고? 여기 이제 얼굴 위에 벼슬이 조금 이제 올라오면 수컷이라고 하더라고요. 한 달이 좀 지나야지 되겠죠. 많이 컸어요. 정말 500원짜리 동정만 원인데 정말로 많이 컸습니다. 얘네들이 20일이 채 안 됐거든요, 지금. 아무튼 정말 모이도 잘 먹고 많이 컸네요. 얘네들이 제일 좋아하는 게 계란 노른자예요. 감사합니다.